อนอบน้อมต่อพระรัตนตรัย กราบคารวะพระเถรานุเถระทุกท่านทุกรูป กราบคารวะพระอาจารย์พระครูเกษมพิษ โสภณ ผู้อำนวยการสถานี กราบคารวะพระอาจารย์พระครูปริยัติยานุการ ดอกเตอร์ รองเจ้าคณะอำเภอเขมราฐ ขอความเจริญในธรรมแก่เพื่อนสหธรรมิกทั้งหลาย เจริญพรคุณดีโดดูแลภาพและเสียงทางสถานี เจริญพรญาติโยมทั้งหลายทุกท่านทุกคนที่ติดตามรับฟังรายการธรรมศึกษาบูรณาการทางอากาศ ที่สถานีวิทยุ FM 102.75 เมกะเฮิรตซ์ วัดพิษโสภาราม ตำบลแก้งเหนือ อำเภอเขมราฐ จังหวัดอุบลราชธานี เป็นประจำทุกวันจันทร์ อังคาร พุธ พฤหัส ศุกร์ ตั้งแต่เวลา 2 ทุ่มจนถึง 3 ทุ่ม ในรายการนี้มีกระผมอาตมาภาพพระครูศรีสุตลังการ พร้อมทั้งพระอาจารย์พระครูปริยัติยานุการ มาทำหน้าที่ในการดำเนินรายการเป็นประจำ และก็มีคุณดีโด สอนเป็นดำบันดูแลภาพและเสียงทั้งสถานี พร้อมทั้งรับสายจาก FC ที่โทรเข้ามาทางรายการ ในเบื้องต้นขออนุโมทนาขอบคุณญาติโยมแฟนรายการ ทุกท่านทุกคนที่มีอุปการะคุณต่อทางสถานี FM 102.75 เมกะเฮิรตซ์ ได้อุปถัมภ์กองทุนหนุนกองธรรม อุปถัมภ์บาตรออมบุญ อุปถัมภ์ค่ากระแสไฟฟ้า อุปถัมภ์งานการศึกษาเล่าเรียน งานก่อสร้างสาธารณูปการ งานเผยแผ่ งานประพฤติปฏิบัติ ถือว่าเป็นผู้มีความสำคัญต่อสถานี ต่อพุทธศาสนา เหตุนั้นบุญใดกุศลใดที่เกิดขึ้นจากการให้ธรรมะเป็นทาน ก็ขอมอบเป็นผลเป็นพรให้ทุกท่านทุกคน ได้รับอานิสงส์โดยทั่วกัน ในเบื้องต้นก่อนจะพูดคุยหยังกันนั้น ก็พบกับผู้ร่วมรายการอีกท่านหนึ่ง ขอกราบเมตตาครับผม ครับผม ในมื้อนี้ก็ขอแจ้งข่าวกำหนดการงานบุญในทางพระพุทธศาสนา โดยเฉพาะงานประพฤติปฏิบัติธรรมที่จะมีจะเกิดขึ้นในเขตอำเภอเขมราฐนาตาล คือวันที่ 1 กุมภาพันธ์ 2568 งานปฏิบัติธรรมเปิดแห่งที่ 1 อยู่ที่วัดป่าช้าบ่าพอก ตำบลหนองผือ แห่งที่ 2 อยู่ที่วัดอรัญญสุข บ้านแก้งเกี้ยง ตำบลเขมราฐ แห่งที่ 3 ที่วัดหนองบัว ตำบลคำป้อม แห่งที่ 4 เอาหม่องใกล้ๆ ที่วัดป่าช้าลุ่มพุก ตำบลนาตาล อำเภอนาตาล มีสี่แห่งที่จะเปิดในวันที่ 1 กุมภาพันธ์ 2567 68 แล้วก็วันที่ 1 ก็ยังมีงานสมโภชพระประธานองค์พระปฐม สมโภชองค์พญานาคที่วัดบุ่งขี้เหล็ก ตำบลนาแวง อำเภอเขมราฐ อันนี้คือเป็นการได้บอกข่าวประชาสัมพันธ์ เพื่อญาติโยมทั้งหลายมีโอกาสเวลาไปร่วมบุญ ก็ได้แจ้งความประสงค์ทางอาจารย์รองอำเภอเขมราฐ พระครูเขมราฐเมธีไปว่าจะไปเป็นเจ้าภาพโรงทานในคืนสมโภชวันที่ 1 กุมภาพันธ์ แล้วก็ก่อนจะไปฮอดน่ะก็สิไปแล่นหาทำบุญนำปานะ มื้อแรกของงานปฏิบัติธรรมแต่ละหม่อง โดยการได้ทำบุญเป็นปฐมฤกษ์ สำหรับในงานบุญที่ผ่านมาก็มีญาติโยมญาติธรรมได้ร่วมบุญในถวายน้ำปานะมื้อนี้ มี FC ได้ร่วมบุญกัน หลายเติบ มื้อนี้ไปทำบุญถวายน้ำปานะที่วัด ที่ศูนย์ปฏิบัติธรรมปราสาทไชยพูน เพราะว่ามื้ออื่นจะติดงานไปบ่ได้ มื้อนี้ก็เลยไปเอาบุญ ก็มีพระอาจารย์ใบฎีกาสุทัศน์ ดอกเตอร์จอย 200 บาท คุณเบญจิรวัตร 100 บาท คุณนิพารัตน์ สาวรี 100 บาท คุณอาร์ม และคุณมอมมี่ 100 บาท พระมหาวรวุฒิ วรวินยู นามสกุลไพเราะ 300 บาท คุณจันทร์สมร ดาภา 10 บาท คุณรัชดาพร บุญร่วม 100 บาท คุณทองคำ จันทสาร 100 บาท คุณประทิน ปามุทา พร้อมทั้งแม่บ้าน 200 บาท คุณแม่ย่อม ตาดี 100 บาท คุณแม่อารอน แก้วกึ่งกลม 20 บาท คุณแม่อารอนนี่ เคยเป็นหมอลำนำกัน เพิ่นเป็น เขาเอิ้นอิหยังก็ เป็นตัวร้ายนะนะ เป็นตัวโกง เป็นตัวโกง เพิ่งได้พ้อกันมื้อนี้ บ่เห็นกัน 30 กว่าปี เพิ่นร่วมบุญนำ คุณพ่อสุบรรณ ตาดี 20 บาท คุณพ่อพรหมมา แก้วกึ่งกลม 100 บาท คุณพ่อหอม ปุยฝ้าย 500 บาท คุณแม่สุพี ทองปน 200 บาท คุณแม่คณะแม่ครัวที่มาทำอาหารอยู่ที่ศูนย์ปฏิบัติธรรมปราสาทไชยพูน 500 บาท คุณแม่มนเทียน พิมพะไกร 100 บาท คุณแม่จันไทย ทองสีแก้ว 100 บาท คุณแม่มนริมทาง 500 บาท คุณแม่ลำไย การพันธ์ 100 บาท คุณชวีวรรณ กนกเส้น 100 บาท คุณแม่นุกร ผิวทอง พร้อมทั้งพ่อบ้านอีก 100 บาท ขออนุโมทนาญาติโยมญาติธรรมที่อุปถัมภ์ผู้ประพฤติปฏิบัติธรรมฝึกหัดตน นี่จึงเป็นเหตุให้การปฏิบัติธรรมผ่านพ้นไปได้โดยดี ครับอาจารย์ พระอาจารย์ยังฝากเบื้องต้นรายการครับผม ครับ ก็มื้ออื่นนี้มีงานที่ทางโคกเลาะวัดอาภาราม ตำบลโนนสว่าง อำเภอกุดข้าวปุ้น ทางพระอาจารย์หลวงตาสมพร เพิ่นมีงานเถราภิเษกภาคเช้า กลางคืนมันก็มีสมโภชตลอดคืนในวันที่ 31 มกรา อันนี้แจ้งข่าวบอกข่าวประชาสัมพันธ์ให้หลวงตาเพิ่นนำ เมื่อคืนนี้ทางคุ้มคำได้ทำพิธีสมโภชไปแล้ว ส่วนมื้ออื่นเพิ่นมีพิธีเปิดงานนมัสการพระเจ้าใหญ่คุ้มคำในวันที่ 31 มกรา แล้วก็ในภาคบ่ายก็จะได้ไปร่วมประชุมกับหลวงพ่อเจ้าคุณพรหม เจ้าคณะภาค 10 ได้นัดประชุมเจ้าคณะอำเภอทุกอำเภอ ที่ศาลากลางจังหวัดเกี่ยวกับโครงการบวชสามเณรภาคฤดูร้อน อันนี้ก็แจ้งข่าวบอกบุญไว้ว่ามีลูกมีหลานท่านใดอยากจะบวชในโครงการภาคฤดูร้อน ก็บอกข่าวจีบกันไว้ตั้งแต่เนิ่นๆ เพื่อว่าวันที่ 1 ที่ 2 เมษาจะได้บวชในโครงการเจ้าคุณเจ้าคณะภาคเพิ่น แล้วก็ในตรงหนึ่งก็มื้อนี้ได้ไปถวายน้ำปานะที่ปราสาทไชยพูน ก็ได้ลูกศิษย์คืออายุ 57 ปี ปรารถนาอยากบวชเป็นพระ แต่หาเจ้าภาพบวชบ่ได้ ได้มาปฏิบัติธรรมอยู่ที่ปราสาทไชยพูน ก็เลยได้รับเป็นเจ้าภาพให้เพิ่น บอกว่าเพิ่นหาเจ้าภาพมานานแล้วบ่ทันได้ ก็คือนายประมาณ ภูอาลัย อายุ 57 ปี แล้วก็ตั้งใจบวชตลอดชีวิต แล้วก็จะมีการบวชวันที่ 8 กุมภา แจ้งข่าวบอกข่าวญาติธรรมไว้แต่เนิ่นๆ เพื่อว่าผู้ใดคิดว่า โอ้ เพิ่นบวชตลอดชีวิต เพิ่นปรารถนาอยากบวชโดยศรัทธา อยากเป็นเจ้าภาพร่วมบวชนาคกับหลวงตา ก็เชิญชวนเป็นเจ้าภาพได้ เพราะทั้งผ้าไตร ทั้งอัฐบริขารบาตร จตุปัจจัยในการทำบุญมื้อบวช อันนี้ก็สามารถแจ้งความประสงค์ร่วมเป็นเจ้าภาพได้ จึงแจ้งข่าวมาให้ทราบทั่วถึงกัน ครับผม พระอาจารย์ครับ ครับ ครับ ใส่คำใหม่ ใส่คำใหม่ได้บ่ครับ คือเฮาบ่ใส่คำว่าบวชตลอดชีวิต แต่ใส่คำว่าบวชไม่มีกำหนดสึก บวชไม่มีกำหนดสึก สิสึกตอนใดบ่มีกำหนด แต่ตามธรรมดานาคทั่วไปนี่ก็จะกำหนดมื้อสึกในตอนบวชเลยเด้ ว่า 15 มื้อ 9 มื้อ แต่สำหรับนาคผู้นี้บวชไม่มีกำหนดสึก เอา ครับ ตาย ใส่คำของหลวงพ่อใหญ่ว่า กินข้าวสุกปานตาย ครับ ครับ ยังอยู่บ่ครับ ครับ หรือบ่มีเลย ก็แฮ่งดี สาธุอนุโมทนา เอา เสี่ยงบุญเสี่ยงบารมี แต่ตามหลักเพิ่นบอกว่า ถ้าได้ปฏิญาณตนนี่ บารมีจะเกิดเร็วนะ ถ้าอดทนสู้พยามารได้ ครับ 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 เป็นสะพาน แต่ว่าถ้าคำว่า ครับ เอาศพข้ามหัวแบบไม้ท่อนเดียว ไม้ลำเดียว พาดหัวพาดท้าย ฝั่งนั้นฝั่งนี้ แล้วก็หามศพข้ามไป ข้ามไปแนวนั้น มันสิบ่ข้ามบาดนี้ บางเทื่อบ่มีแนวจับ มันบ่แข็งแรง บางเทื่อมันสั่น มันดิ้นในไม้ลำเดียว ตกบาดนี้ เทิงคนเทิงศพ แล้วตกลงน้ำ ตกลงตาราง ตกลงพื้น ในห้วยพุ้นแหละ เป็นแนวนั้น เพิ่นก็เลยว่ามันบ่ควร บ่เหมาะบ่ควรที่เฮ็ดแนวนั้น ครับ ไต่ขัว แต่ว่าถ้าสะพานนี่ สิบ่หยังดอก ซุมอันนี้ สิไปห้ามว่าห้ามไต่ เคยได้ยินอยู่ครับ ช่วงหนึ่ง เพิ่นว่าห้ามเอาศพข้ามสะพาน ไต่สะพาน บัดท่าน่ะผู้เสียชีวิต เสียโรงพยาบาลสรรพสิทธิ์ ตอนนั้นว่าบ้านเฮาบาด โอ้ สิหอมาบ่วะ เพราะว่ามันต้องใส่รถมาอยู่แล้ว บัดมาตั้งแต่สรรพสิทธิ์มาฮอดแถวบ้านเฮานี่ สะพานที่เป็นจักอันบาด นับบ่ถ้วน ก็เลยว่ามันห้ามบ่ได้ถ้าแนวนั้น ก็เลยมาเบิ่งว่าคำว่าขัวกับสะพานนี่ ความหมายคำว่าขัวนี่คือไม้ท่อนเดียว ไม้ลำเดียว โบราณเพิ่น ถ้าสะพานนี่มันเป็นแผ่นบักยาวๆ รถข้ามไปมาได้สะดวกสบาย รถน้อยรถใหญ่ไปได้ อันนั้นสิบ่มีปัญหา เพราะว่าข้ามมันเอง มันบ่เป็นอันตรายเด้ แต่ว่าข้ามขัวนี่ ไต่ขัวนี่แน่นอนครับ ตก เพราะว่าคนนี่เคยตกขัวมาแล้ว ผู้ใดก็ได้ ผมเคยตกขัวจนบ่ได้กินข้าว ข้าวมันเปียก มันย่อยเบิดเลยบ่ได้กิน เคยตกขัว ย้อนว่าไต่น่ะมันสั่น สั่นก็ข้ามไปโลดห้วย ฟาดเบ็ดลงน้ำ ลอยน้ำเฉย เป็นแนวนั้น แต่ว่า ณ ปัจจุบันนี้ก็เปลี่ยนแปลง สภาพถนนหนทางเปลี่ยนแปลงสะดวกสบาย ไม้ท่อนเดียวคู่มื้อนี่ก็หายากแล้วบาด เฮ็ดแนวนั้น เพราะว่ามันสมัยคู่มื้อเขาก็เปลี่ยนแปลงใหม่ เฮ็ดสะดวกสบาย บางเทื่อก็มีสะพานแขวนพร้อม สะพานแขวน สะพานเหล็ก สะพานหยังว่ามันไป ก็เลยความเข้มแข็งดีขึ้นในข้อนี้ครับ ต่อมาบาดนี้ หามศพข้ามขอนไม้คาล่ำ สมมุติว่าสิไปหามไปป่าช้านะ มีขอนล้มทับทางเรื่อง เพิ่นบ่ให้ข้ามขอนเด้ เพิ่นให้เดินไป บ่ให้ข้ามขอน เพิ่นว่ามันคาล่ำ คิดว่าถ้าข้ามขอนนี่ ผู้หนึ่งหามไปหน้า ผู้หนึ่งมาทางหลัง เพิ่นย้านมื่นย้านล้ม ครับ ไปข้ามแนวนั้น บางคนไปล้มทับกันลงไป พอดีแหละ ผู้นอนอยู่ในหีบมันพอดีตกออกมาทางนอกก็เป็นไปได้ เพิ่นก็เลยว่าบ่ให้ไปข้าม สูงตัวนี้ยังบ่งาม เหมือนว่าบ่เคารพ บ่เคารพแม่นบ่ ก็สิประมาณนั้นแหละ เอาไปข้ามขอนข้ามหยัง เอาไปข้างไปหยังไว้ ไปตูดไปหยังไป ข้ามขอนข้ามหยังไป บ่ให้เฮ็ดแนวนั้น หามเว้นเอา เว้นเอารอบทั้งข้าง ข้างใดก็ได้ ข้างซ้ายข้างขวาก็ได้ เฮ็ดทางเบี่ยงหลบไปเอา ในกรณีครับ ต้นไม้ล้มทับทาง ต้นไม้ใหญ่ล้มทับทาง เพิ่นบ่ให้ข้าม อันนี้คือสมัยก่อนนะครับ สมัยคู่มื้อนี่ก็คืออยู่ก่อนนั่นดอก บ่ได้ข้าม คันว่าต้นไม้ไปมาตัดต้นทางไว้ติ บ่ปานนั้น คู่มื้อทางสะดวกสบายแล้ว เผาศพวันอังคารคาล่ำ อ้าว เพิ่นว่าวันอังคารนี่เป็นวันแข็ง เป็นวันแข็งนี่ถ้าเฮาเฮ็ด จัดงานศพหรือว่าเผาศพวันแข็ง เพิ่นว่ามันสิมาแพ้พวกญาติพี่น้อง อันนี้คือความหมาย หาได้ส่ำนี้ครับ เพิ่นว่าวันแข็งมาแพ้พี่แพ้น้อง เพิ่นใช้คำว่ามันฮ้อน เพิ่นว่า โบราณเพิ่นใช้คำว่ามันฮ้อน เพิ่นเลยว่าคาล่ำ อันนี้ก็ได้ยินเพิ่นเว้าอยู่ เพิ่นว่า โอ้ แต่ว่าเขาเฮ็ด มันฮ้อนเนี่ย เพิ่นว่ามันฮ้อน จักว่าฮ้อนอีก จะไปยืนอยู่หั่นติ เพิ่นว่ามันฮ้อนตัวไฟ เพิ่นว่า มันบ่แม่นแนวนั้น ว่าซั่น ผู้ห้าม มันบ่แม่นแนวนั้น คำว่าฮ้อนนี่คือมันเดือดร้อน ทั้งพี่ทั้งน้อง เพิ่นว่า เออ บ่จักแล้ว เพิ่นว่า มันเหมาะมื้อนี้สิเฮ็ดมื้อนี้ เพิ่นว่า อันนี้คือในความหมายคำว่าฮ้อนตัวนี้คือมันเดือดร้อน ครับ โอ้ เป็นวันแข็งวันอังคาร เพิ่นว่า นิมนต์เสริมครับ ว่าคำว่าฮ้อน คือฮ้อนเนี่ยมันเป็นส่วนที่มันจะเกิดผลในทางที่เป็นทุกข์เป็นบาปเป็นกรรมก็ได้ คืออย่างที่ตอนเฮาทำกรรม ตอนแรกตอนกรรมบ่ทันได้ผล มันก็เหมือนว่าบ่มีผลกรรมในทางที่บ่ดี แต่ว่าเมื่อกรรมให้ผลยามใด ตอนนั้นมันจะฮ้อน อันนี้ก็คำว่าฮ้อนครับผม ต่อไปเพิ่นก็ว่า เผาศพวันศุกร์ ผีนั่นสิเฮี้ยน ว่าซั่นนะ ผีผู้ตายสิเฮี้ยน ถ้าเผาผีวันศุกร์ เพิ่นก็เลยว่าคาร่ำ บ่ให้เผาวันศุกร์ คือสมัยโบราณ บาดนี้มีภูมิปัญญาแฝง เพิ่นบอกว่า วันศุกร์เป็นซื่ออีก เป็นวันที่ใช้ซื่อ ซื่อของวันศุกร์ คำว่าศุกร์เนี่ย คือมันไผก็ต้องการความสุข ความเย็นเป็นสุข ความอยู่ดีเป็นสุข อยู่เย็นเป็นสุข ความสุข ความเจริญ ไผก็ต้องการ เพิ่นก็อยากเฮ็ดเป็นวันมงคล วันศุกร์นี่ แต่ว่าถ้าไปเผาศพในวันศุกร์นี่ มันสิกลับกัน เพิ่นว่างานมงคลกับงานอวมงคลควรสิเอาไว้คนละมื้อ เพิ่นก็เลยว่าบ่ควรเผาวันศุกร์ คือภูมิปัญญาแฝงเพิ่นว่าจั่งซี้ครับ เพิ่นเลยบ่อยากให้เฮ็ด เพราะว่าตามธรรมดาวันศุกร์นี่เพิ่นเอาซื่อนี่ไปเฮ็ดงานมงคลทั่วไป เกี่ยวกับงานศพเพิ่นถือว่าเป็นงานอวมงคล เป็นงานบ่ดี งานคนบ่มัก อันนี้เพิ่นกล่าวไว้ครับ เป็นหัวข้อคิดไว้ มีแนวเสริมบ่ครับ ครับ ว่าไปก่อนครับ กำลังเช็คเสียงอยู่ เสียงบ่ค่อยเข้า บอก ต่อไปบาดนี้ข้อนี้ก็คือ เพิ่นบอกว่า ภายในบ้านเฮา ภายในบ้าน บ้าน คือหมายถึงว่าหมู่บ้านทั้งหมด ภายในบ้านนั้น หากมีคนตาย เพิ่นว่า หากมีคนตายเกิดขึ้นในบ้าน ผู้อยู่ในบ้าน ทุกครอบครัวในบ้าน อย่าทำเสย เพิ่นว่า บ่ให้ทุกคนทำเสย อย่างที่ได้คือ มันว่าบ่ให้แล้งน้ำใจ ครับ เพิ่นบ่ให้อยู่เฉยๆ เพิ่นว่า ต้องไปซอยเหลือกัน จัดการจัดงาน ครับ ให้ไปซอยเหลือกันจัดการจัดงาน ผู้ใดเสยอยู่ผู้นั้นสิคาร่ำ ผู้นั้นคาร่ำ คำว่าคาร่ำตัวนี้ก็หมายถึงว่า สิบ่ได้เป็นมิตรกันเด้ แนวนี้ บ่เป็นมิตรกัน บ่เป็นพี่เป็นน้องกัน ครับ เพราะว่าถ้ามีงานศพเกิดขึ้นนี่ บ่ว่าอยู่ไส บ่ว่าบ้านใด เจ้าภาพคือผู้เจ้าของงานนี่ คิดบ่ออกครับ คิดอันนั้นก็บ่ออก คิดอันนี้ก็บ่ออก คิดนี่ก็บ่ได้ คิดนั่นก็บ่ได้ ต้องมีผู้ไปซอยเฮ็ดซอยคิด แม่นครับ ผมเคยได้เว้าอยู่ในงาน คือไปพ้อครูบาอาจารย์ ไปพ้อผู้อื่น เพิ่นถามสมัยที่หลวงปู่เพิ่นเสียใหม่ๆ นะ เพิ่น โอ้ย หลวงปู่เสียก็บ่บอกแน่ เพิ่นว่า โอ้ย ครับอาจารย์ ขอโทษหลายๆ ว่า มันตื้อครับ มันคิดบ่พ้อ คิดบ่พ้อว่าครูบาอาจารย์รู้จักกันกับหลวงปู่ ผมบ่คิดพ้อจักดี มันหัวตื้อ มันคิดแต่แต่งานว่า ครับ มันก็เลยบ่มีแนวคิดแนวอื่น เพิ่นก็ โอ้ แม่นๆๆ เพิ่นว่า เข้าใจอยู่ เข้าใจอยู่ เพิ่นว่า เว้าไปซะละ เพิ่นว่า นี่คือมันเป็นเรื่องจริงเด้อครับ เพราะฉะนั้นถ้าผู้ใดเป็นเจ้าภาพในงานศพนั้น ให้ผู้อื่นไปซอยเหลือเอา เพราะว่าเขาคิดหยังบ่ออกดอก ความเสียอกเสียใจ ญาติพี่น้องล้มหายตายจาก มันทุกข์จิตทุกข์ใจแล้ว บ่แฮงแล้ว มันบ่มีความคิดอย่างอื่นดอก ฉ ะนั้นต้องการบุคคลผู้ที่ไปจัดการจัดงานซ่อย โดยเฉพาะผู้นำชุมชนต้องไปแสดงสปิริต ไปซ่อย ต้องมีผู้ที่ทรงคุณวุฒิในหมู่บ้าน ไปบอกไปซ่อย ผู้นั้นเฮ็ดนั่นเด้อ ผู้นี้เฮ็ดนี่เด้อ ก็มอบให้เป็นหน้าที่ผู้ใดผู้หนึ่งอยู่หั่น ฝ่ายครัว ฝ่ายต้อนรับ รับแขก รับนั่นรับนี่ เฮ็ดอาหาร เฮ็ดนั่นเฮ็ดนี่ ซื้อนั่นซื้อนี่ เตรียมสถานที่ จัดนั่นจัดนี่ ต้องมีผู้ใดผู้หนึ่งเป็นผู้บอก ครับ อันคือสำคัญเด้ เพราะฉะนั้น ถ้าผู้บุคคลใดที่บ่ไปแสดงออก บ่ไปซ่อยนี่ คือหนึ่ง บางเทื่อก็ไปซ่อยทางกำลังกายก็ได้ จัดนั่นจัดนี่ เฮ็ดนั่นเฮ็ดนี่ ถ้ากำลังกายบ่ได้ ก็กำลังทรัพย์ ไปทำบุญนำ มีข้าวสารไปจักถ้วยหนึ่ง อ่อนต้อนอ่อนต้อนไป ก็เงินจัก 100 หนึ่ง ก็ไปทำบุญนำ หรือว่าหลายกว่านั้นก็แล้วแต่ ต่อมาก็ปัญญาเด้บัด ซ่อยคิดซ่อยอ่านว่าสิเฮ็ดจั่งใดแน่ เพราะว่าเจ้าภาพนี่ต้องการแน่นอนครับ เรื่องซ่อยทางสติปัญญานี่ คือว่าน่ะคิดบ่ออก เฮาก็ต้องไปแสดงอาการว่าเฮ็ดตัวนั้นเฮ็ดตัวนี้ หรือพ่อนั่นครับ คุยกันแล้วก็ซ่อยกัน ผู้ใดเฮ็ดใด ผู้ใดเฮ็ดใดก็ซ่อยกัน ประชุมกันจักหน่อยหนึ่ง พอเป็นพิธีก็นับแนะกัน จัดทำ นั่นจึงเป็นชื่อว่าไปซ่อยกันในงานศพ ผู้บ่มาซ่อยบาดนี้ ว้าย มันก็ถือว่าบ่เป็นญาติ และถ้าเป็นญาติพี่น้องกัน บ่มาซ่อยกัน ถือว่าบ่เป็นญาติ เป็นหมู่ ถ้าบ่มาซ่อยหมู่ ก็ถือว่าบ่เป็นหมู่ครับ ถ้างานศพนี่ ฉะนั้นเวลาแต่ก่อนนักการเมืองเพิ่นไปซ่อยคน เพิ่นทำโครงการนำพาคนลักกลับบ้าน โอ้ ได้ใจพี่น้องหลายเด้ ครับ ไปๆ มาเพิ่นห้ามซ้ำบาด ผมก็แปลกอยู่ว่า เป็นหยังบ่ให้นักการเมืองไปซ่อยประชาชน เหมือนว่าได้เขา ย้านเขาลื่น คือเจ้าของบ่มีความสามารถสิไป อันนี้เขียนเป็นกฎหมายไว้เลย เขียนเป็นกฎหมายเลยครับ บ่ได้เด้ คือ แต่ก่อนเพิ่นได้อยู่ คือเจตนาของประชาชน เขาจะมองไปในว่า ในเมื่อเลือกตั้งไปแล้ว หรือบ่ทันเลือกตั้ง มันก็ต้องสร้างผลงาน หรือว่าเอาใจใส่ประชาชน นี่นะ ยิ่ง ครับ ถึงว่าออกจากตำแหน่งแล้วก็ต้องไปซ่อย ยิ่งอยู่ในตำแหน่งก็ต้องไปซ่อย นั่นหมายถึงว่าเลือกมาให้เพื่อจะดูแลเขา บัดถ้าแล้วบัดมาห้ามบ่ให้ซ่อย บ่ให้ดูแล กฎหมายผีบ้าประเทศไทย มันร้อยเท่าใดก็ 120 วันบ่พุ่นนะ 120 วันนี่เพิ่นก็ห้ามอยู่แล้ว แต่ ครับ บาดมาออกกฎหมายมาว่า เป็นพวกนักการเมืองเฮ็ดบ่ได้ เป็นแนวนั้น ครับ ก็เลยไปให้ทางศูนย์บริการเพิ่นซ่อยเอาบาดนี้ เช่นว่าอยู่โรงพยาบาล ไปใช้ศูนย์บริการของโรงพยาบาลเขาก็ได้อยู่ แต่ว่าราคาก็สูงบาดนี้ ครับ มันเติมเด้ คนบ่มีแล้ว แพงไปเติมตัวนั้น ถ้าใช้ในโรง ในบริการหีบศพ ก็ลดลงมาอีกบาดนี้ คือเขาเจ้าไปรับมาให้ แล้วก็ให้เขาเจ้ามาจัดงานศพให้ อีกราคาหนึ่ง คุยกันได้ตัวนี้ ครับ แต่ว่าอีกจั่งหนึ่งก็คือเป็นการซ่อยเหลือกัน หรือว่าเอื้ออำนวยกัน ผู้จัดงานศพ ผู้จัดศพต่างๆ ก็ไปเอามา ก็มาซ่อยจัดงานศพให้ แต่ว่าสมนาคุณกันตามสมเหตุสมควร อันนี้เป็นไปได้อยู่ เป็นยังไคอยู่ อันนี้ คือแต่ก่อนนี่ แบบมูลนิธิกับประเทศพวกนี้ มูลนิธิสิไปเด้ สมมุติว่าญาติพี่น้องตายอยู่ไสก็ตาม ไปดูแล ไปส่งญาติกลับบ้าน ครับ เขาก็สิบอก โทรหากันไว้ ทางนั้นมาส่ง ทางนี้มาส่ง ครับ บางหม่องก็มีค่านำส่ง บางหม่องก็บ่มี เขาเอาแต่ค่าครู อย่างเช่นที่เคยเห็นอยู่ในนี่ว่า เอาศพมาแต่โรงพยาบาล มาส่งฮอดบ้าน พวกมูลนิธิ ครับ เอามาส่งฮอดบ้าน เอาลงไปแล้ว ไปเก็บไปทำนั่นทำนี่แล้ว ควรสิเมือบ้าน มาลาเมือ ทางเจ้าภาพนี่ คือตอน เอาเงินมาให้ ตอนญาติเสียนี่ ความทุกข์นี่มันหาประมาณบ่ได้ แล้วก็มืดมนอนทการ ผมไปเห็นภาพ ตอนน้องสาวผัวตาย ตอนรถไปชนท้าย 10 ล้อ บาดนี้ไปเบิ่งแล้ว บาดนี้ ในช่วงที่กำลังเดินเรื่อง ในช่วงกำลังเขาสิล้างศพผัวอยู่หั่น จักแม่นลูกก็ไห้ประมาณนี้นะ ผัวก็ตาย เบิ่งแล้วอดสงสารบ่ได้ว่า ชีวิตคนที่เกิดมาเวลาเป็นทุกข์นี่ มันเหมือนว่าต้องหาที่เพิ่งว่าซะ ที่เพิ่งผู้จะดูแล ผู้จะเป็นกำลังใจ ตลอดถึงผู้ที่ซอยคิดซอยทำ บ่มีเลย พอผมไปผมก็ได้ซอยน้องสาวที่กำลังสติสตังค์แต่ว่าดี แต่ว่าเธอสติดี คือเข้าใจว่าชีวิตคำว่าตายก็คือว่ามันมีการพลัดพรากเป็นเรื่องปกติ ครับ เพราะว่าเธอเคยเสียคู่สร้างคู่สมมาคนหนึ่งแล้ว นี่เป็นคนที่สองก็เสียอีก ตายหมู่อีก เธอก็เลยได้ประสบการณ์จากความเสียใจที่ขาดพลาด ก็เลยว่าตั้งสติได้ดี เฮาพอไปเห็นแล้ว คือความทุกข์นี่มัน การพลัดพรากนี่ มันเป็นสิ่ง คือชีวิตเนาะ ชีวิตทั้งชีวิตที่จากไป ก็เลยเห็นความเป็นจริงที่เรียกว่าสัจธรรมของชีวิตนี่ ได้เห็นชัดเจนว่าความทุกข์มันปรากฏคัก ครับ ฉะนั้นเวลาบ้านใดก็ตาม มีคนตายเกิดขึ้นในบ้าน เพิ่นว่าบ่ต้องไปเชิญ บ่ต้องมีบัตรเชิญ คือตอนตายใหม่ๆ ไปซอยกันได้ ครับ ยกเว้นว่าเขาแจกข้าวแจกหยัง บางเทื่อเพิ่นก็มีหนังสือไปหา มีหนังสือบางเทื่อก็ไปเล่าเอา บ้านเฮานี่แต่ก่อนเพิ่นไปเล่า เล่าพี่เล่าน้อง บางคนก็ใส่หนังสือออกไป เพิ่นก็มาซอย เป็นจำนวนจตุปัจจัยมาซอย ก็ได้คือกันครับ แต่ว่าถ้ามื้อแรกไปจัดการจัดงานเริ่มต้นนี่ ต้องไปซอยกัน ซอยก็เป็นซอยเด้ อย่าสิไปซอยเล่นซอยกินเด้ นี่คือกันคู่มื้อ เพิ่นว่าแต่ใจขาดปุ๊บแล้วมาแล้ว นับเล่น โอ้ย หลายแฮง หลายครับ เป็นประเพณีที่ เขาเรียกว่าเป็นกิจกรรมที่บ่สร้างสรรค์ บ่พัฒนา แล้วก็เป็นภาพ เป็นภาพลักษณ์ เฮ็ดให้ชุมชนในท้องที่ตรงนั้นลดคุณค่าลงว่าซะ แต่เขาเจ้าว่ามันเป็นหมู่เด้ล่ะ มันเป็นหมู่เจ้าภาพ ย้านเจ้าภาพย้านว่าซั่น แต่มันเป็นหมู่เพิ่น แต่ว่าก็มาตั้งวงไว้นำ ครับ จั่งใดก็พิจารณาเอาตัวนี้ สิว่าเป็นหมู่หรือเป็นหยังก็จั่งว่ากัน ดูแลกันไป อันนี้ในข้อที่ว่า มีคนตายในหมู่บ้านจะทำเสย ผู้ใดเสยผู้นั้นคาร่ำ คือมันสิบ่ได้เป็นพี่เป็นน้องต่อไป อันนี้ครับ ต้องรู้จักของผมมาหาเพิ่นในบ้าน ถ้าเพิ่นตายก็บ่มาหาเพิ่นเด้ มันเป็นกรรมตัวนี้ เป็นกรรมเป็นเวร อันต่อไปบ้านนี้ ห้าม หรือว่าอย่าให้แมวเต้นข้ามศพ อย่าให้แมวกระโดดข้ามศพ อันนี้โดยเฉพาะแมวดำ ในหนัง หนังแต่ก่อน หนังที่อิหยัง แมวดำโดดข้ามโลง โดดข้ามแล้ว ผู้นอนในโลงลุกขึ้นมาบัดนี้ หลอกกันเพิ่นแต่เพื่อนนะ แต่ข้าวแต่ขี้ เพิ่นก็เลยว่าอย่าให้แมวข้ามโลง สำคัญเด้อตัวนี้ก็ได้ ผู้ใด บ้านใด เฮือนใด ต้องระวัง โดยเฉพาะแมวดำ แมวดำนี่เพิ่นว่าเป็นแมวผี เพิ่นเชื่อแนวนั้น เพิ่นว่ามันเป็นแมวผี มันบางเทื่อบางทีแมวมันก็มาข้ามในบ้าน ถึงสิบ่เป็นหยังก็บ่ให้ไปข้าม แมวไปข้ามหยังโลงเพิ่น ไปข้ามศพข้ามหยังเพิ่น ต้องดูแลรักษา ต้องดูแลระมัดระวัง เวลาเอาศพนอนไว้ก็ดี เวลาที่ไปเหตุหยังก็ดี ต้องดูแล ต้องเฝ้าประจำ จั่งว่าเป็นที่มาของว่า อย่าให้แมวดำข้ามศพ เพิ่นว่าย้านคนตายลุกขึ้นมา เป็นผีเฮี้ยน เพิ่นว่า แมวข้ามศพ ต่อมาอีกบัดนี้ ความหมายนี่ มัน การที่จะมีแมวดำกระโดดข้ามโลงนี่ มันบ่แม่นเหตุเกิดธรรมดา มันมีเหตุ บ่แม่นเรื่องปกติ เป็นเรื่องที่ผิดปกติ ครับ ก็อาจจะว่าวิญญาณของผู้ตายนั่นล่ะ มาโดดข้ามโลงเจ้าของหั้นนะ ว่าเป็นแมวดำ เพราะว่าถ้ามีแมวดำโดดข้ามโลงยามใดก็บ่งบอกว่าผีผู้นั้นเฮี้ยน เขาก็เลยระวังครับ แล้วก็สิบ่แมวเจ้าของซ้ำเนาะ บ่แมวบ้านเจ้าของ บ่แม่นครับ อาจจะเป็นวิญญาณของผู้ตายครับ เออ เนาะ เอา บาดนี้เพิ่นว่าต่อมาก็คืออาหารที่เลี้ยงแขกในงานศพ ต้องบ่เป็นเส้น ว่าซั่น คือคะลำ ต้องได้ ครับ เป็นเส้น เช่นว่าขนมจีนก็บ่ให้มี ผัดเส้นหมี่เส้นหยังก็บ่ให้มี เพิ่นว่า คือแนวใดเป็นเส้น อาหารที่เป็นเส้นบ่ให้เฮ็ดเลย โบราณเพิ่นว่าจั่งซั้นเด้ โอ้ คะลำบ่ คันงานศพบ่ให้กินของเป็นเส้น บ่ให้เอาของเป็นเส้นมาเฮ็ด ย้านว่า แขกแก่คน อันการตายนั่นต่อเนื่องกันเป็นคนที่สองที่สาม มันสิยาวไปอีก มันสิยาว แม่น มันสิยาวไปอีก แค่คำเว้าก็ยังนั่นเด้ ความเชื่อถือ คำเว้า ก็ต่อ ต่อ ก็บ่ได้เด้ เพิ่นให้ผูก คำว่าผูกกันก็ได้ สิมาต่อ เพิ่นไปผูก ใส่คำว่าผูก คะลำอีก คือแนวอะไรสิยืดยาวไปบ่ให้เฮ็ด บ่ให้ว่า ภาษาก็บ่ให้เว้าคำว่าต่อ แม่น คือสิต่อไปอีก ยาวไปอีกก็บ่ได้คือกัน อาหารก็ยังบ่ให้เอาแนวเป็นเส้นก็ได้ ข้าวปุ้นข้าวปาก ข้าวปุ้นบ่ได้ พวกเส้น อิหยังแกงใส่เส้นใส่เส้นนั่นล่ะ แม่นเบิด บ่ได้ โอ้ แนวเป็นเส้นเป็นหยัง พวกหมี่พวกหยังพุ้นล่ะ อันนี้คือโบราณเพิ่นว่าครับ บาดต่อมา คนป่วยตายธรรมดา เกิน 6 วันจั่งสามารถเผาได้ โอ้ คือคนป่วยธรรมดาเนี่ยครับ ป่วยแล้วก็ตาย ตายแล้วเพิ่นให้เอาไว้เกิน 6 มื้อซะก่อนจั่งเผาได้ อันนี้โบราณเพิ่นว่าเด้ ผมมานั่งคิด ผมคิดอยากหัว คือแต่ก่อนอาจจะถือแบบเข้มอยู่ แต่ทางหลังมานี่ เพราะว่าทุนงบประมาณในการจัดงานเนี่ยมัน โดยเฉพาะถ้าศพใดที่เจ้าภาพบ่ค่อยมีฐานะแน่ เพิ่นสิบ่ถึง 3 มื้อครับ ครับ ต้องเอาฟ้าวลง เพราะว่าค่าอาหารบ่พอครับ อาหารนี่มื้อละเป็นหมื่น ครับ หมื่นยังบ่พอเด้ ถ้าคนหลายแน่ ถ้าเอาไว้เลย 6 มื้อนี่ ถือว่ามื้อละ 20,000 เอา มันสิเป็นจักหมื่นน่ะ ห้ามื้อ ตกเป็นแสน 120,000 ครับ 120,000 แนวอื่นเด้ บาดมันหลายแนวเด้ บาดนี้ก็เลยมาย้อนคำหนึ่ง มาย้อนคิดค้นอีกคำหนึ่ง มีครูบาอาจารย์รูปหนึ่งเพิ่นเล่าสู่ฟัง เพิ่นไปเดินธุดงค์ครับ ไปเดินธุดงค์แบบไป ปู้น่ะทางเหนือพุ้นล่ะ ไปเข้าในป่าในดงไป ไปอยู่นำพวกชาวเขา พวกชาวเขาเขาเจ้านี่ เวลาคนตายครับ เวลาคนตายเขาก็สินิมนต์พระไปคือกัน แต่เขานับถือผี โอ้ แต่เขาก็นับถือพระนำ นิมนต์พระไปนำ ญาติพี่น้องอยู่ไกลเด้ เขาก็ต้องนำไปเอิ้นพี่เอิ้นน้อง เพื่อพี่น้องสิมาฮอด 3 มื้อแล้วครับ คนตาย 3 มื้อ ถ้าหน้าร้อน หรือว่าธรรมดานี่ 3 มื้อมันเหม็นแล้วเด้ครับ มีกลิ่นเด้ เพิ่นว่ามื้อหนึ่งอยู่บ่มีกลิ่น มื้อสองเริ่มมา มื้อสามบาดนี้ เริ่มส่ำว่าเป็น เริ่มว่ากลิ่นโชยๆมา ตุๆมาแล้วเพิ่นว่า บัดพี่น้องสิมาเบิดมัน 4 มื้อ 5 มื้อ บาด โอ้ย ใกล้ก็บ่ได้ เอาพระไปนั่งฉัน ฉันก็ฉันบ่ได้ติ มันเหม็น สิว่าเหม็นก็บ่ได้ ไปงานเขาเจ้า โอ้ นี่คือแนวนี้มันลำบากลำบน เพราะว่าในป่าในดงตะกี้บ่มี ตู้เย็นนี่บ่มี โรงเย็นนี่บ่มี มันมีมาบ่กี่ปี แล้วก็ในป่าในดงในดอยบ่มีไฟฟ้า ก็เลยบ่มีหยังแล้วล่ะแนวนี้ เพิ่นเล่าสู่ฟังว่าเวลา ถ้าเพื่อสิเอาลงป่าได้ ไปเผาได้ โอ้ย ใกล้ก็บ่ได้เพิ่นน่ะ มันเหม็นแฮง เหม็นศพ บ่คือเหม็นแนวอื่นเด้ ศพคน เหม็นจนติดนำดัง ติดนำผ้านำแพ โอ้ กลับมาฮอดเฮือนยังเหม็นอยู่เด้ ธรรมดา คือมนุษย์นี่กินสารพัดอาหาร เฮาก็สังเกตเบิ่ง เวลาเฮาขับถ่าย ถ้าเฮากินอาหารที่ประเภทของเค็มของคาวต่างๆนี่ กลิ่นของอุจจาระก็เหม็นผิดปกติ เหม็นแฮงกว่าธรรมดาครับ ครับ อันนี้คือมาคิดเบิ่งแล้วครับ คันถ้าเฮาไประแวงหลาย มันแฮงหนัก เฮาไปคิดหลายเท่าใด มันแฮงหนัก แฮงเหม็นแฮง ถามไปใส่ใจว่าเหม็นแฮง เหม็นแฮง ไปปิดดังแฮง เหม็นแฮง ครับ มันเหมือนว่ามาแกล้งกันเนาะ ผู้ใดเหม็นแฮงสิมาตื่ม เป็นอุปาทาน จั่งใดจั่งหนึ่งเนี่ย เป็นอุปาทาน เพราะว่าผมเคยไปเปลี่ยนโลง ไปเปลี่ยนโลงให้ครูบาอาจารย์เพิ่น เพิ่นมรณภาพแล้วเดือนหนึ่งครับ ปรากฏว่าโลงที่ใส่ไว้แต่ก่อนน่ะ มันร้าว มันยาออก เพราะว่าโลงน้อย ครับ มันออกแตกแล้ว บาดนี้กลิ่นมันเหม็นที่ในศาลา บ่ได้ใส่โลงเย็นไว้เด้ เพิ่นเอาไว้หลาย เอาไว้เหิง ก็เลยญาติโยมก็เลยพากันเฮ็ดโต๊ะใหม่ โต๊ะว่าเก็บไว้ถึง 6 คืนเลย 6 คืนนี่ สมัยก่อนบ่มียาฉีดกันเน่านี่ สิเก็บไว้จั่งใด ต้องมีสมุนไพรเก็บ แบบบะหมี่ อันนี้เพิ่นเดือนหนึ่งครับ เดือนหนึ่งเพิ่นเอาใส่ในหีบไว้ ในหีบแปลว่าปิด บ่ได้ไปโรงเย็น ปิดบ่ให้มีฮอยฟิวส์ แต่ว่าบัดถ้าทางใต้นั่นเพิ่นบัดเอาพวก สมมุติ สิ่ง ยาสูบ ใบบักสีดา ยาสูบ ใบชา ใบชา ใบสีดา ครับ ตะไคร้ ใบมะกรูด มันก็ใส่ แต่ใส่บ่หลาย ที่มันน้อย ครับ ใส่น้อยเดียว ประมาณข้อมือหนึ่ง สองข้อมือนี่ล่ะ บาดนี้ไปเปิดเบิ่งไปน่ะ เปิดไปนั่น โอ้ย เพิ่นนอนน้ำอยู่บาด มัน เพราะว่าน้ำเหมือกน้ำหนอง น้ำหนองไหล แม่น น้ำหนองไหลออกมา ไปนอนในน้ำ นอนแช่น้ำอยู่ เปียกเบิดทั้งตัวทั้งโตเพิ่น ครับ แล้วก็เพิ่นคนผิวดำ เป็นผิวขาวบัด ผู้บักน้อยหนึ่ง โอ้ โอ้ เพิ่นมาใหญ่แต่เนาะ ไข่เต็มที่นะ ครับ คือในตอนนั้นคือ บ่สิบ่จัก ธาตุน้ำก็ไหลไปธาตุเดิม ดินก็กำลังสิแตก แต่ว่าบาดนี้ เรื่องกลิ่นนี่ โอ้ย ครับ ทีแรกก็เฮ็ดจั่งใด๋ล่ะ บาดเพิ่นเปิดโลงมาแล้ว ก็เลยไปจับผ้าเพิ่น ครับ จับผ้ายกขึ้นมา ผ้าจีวรเพิ่นที่เพิ่นคลุมไว้ จับขึ้นมา แต่บ่ได้สัมผัสโตเพิ่นทีแรก ตัวส่วนหนึ่งบัดหลุดลงไปบัดซาวใส่ เลยไปติดกับโตเพิ่น บ่เปื่อยครับ บ่เห็นบ่เปื่อย ครับ เดือนหนึ่งบ่ทันเปื่อยเด้ ตึงอยู่ ก็เลยได้ยกออกไปใส่โลงใหม่ เสร็จแล้วโลงเก่าไปเผาไปหยัง ที่เคยสัมผัสก็แม่น แต่ว่ากลิ่นนี่สุดยอด สุดยอดครับ แต่ว่าแปลกว่าผมคิดไว้ว่า จั่งใด๋ก็พยายามตั้งใจ คือถือว่าทำบุญ ในฐานะที่คนเป็นครูบาอาจารย์ เป็นหมู่เป็นพวกกัน ครับ จับได้สำบายเด้อล่ะ ก็ยังบ่เป็นหยัง แต่เคยไปเก็บศพคนตกน้ำครับ เหม็นนี่ โอ้ย จนอ้วก ครับ มันเหม็นแฮงหลาย 6 คืนคือกันนี่ล่ะ 6 คืน 7 คืนนี่ล่ะ คนตกน้ำมันแฮงเน่าเร็วเด้ มันเหม็นมากนี่ ป๊าดโธ่ คือเห็นแล้ว ปลงอสุภะได้ แต่ว่าบางคนเพิ่นว่าไปปลงอสุภะ ผมว่าผมเคยเห็นมาแล้วแนวนั้น ปลงอสุภะผมบ่อยากไปดอกว่า ไปดูเบิ่งตาเดือนตาย มันจะรอปีนั้นนะ คือภาพ ไปเบิ่งก่อนนะ ภาพติดตายังบ่ทันหายเท่าซุมื้อนี้แม่นบ่ เอ้ย มันหลวงพี่ยังสิเพิ่นอยู่ปราสาทนะ เพิ่นหลบเมือเพิ่นนะ หลวงพี่เดิน หลบมา เพิ่นมื้อหลังมา หลบมื้อหลังมาบาดนี้ ตาดำคือ เอ้า เป็นหยังหั่นพี่ เป็นหยังคือตาดำ โอ้ย เกิดเหตุเบิดคืนเพิ่นว่า นอนบ่ได้เลย หลับตาไปเห็นแต่หน้ามันพุ้นนะ ครับ เพิ่นก็เลยว่า เออ นี่ล่ะ มันเป็นเรื่องติดตาของคน ไปเห็นแล้วมันติดตา ติดตานี่มันนอนบ่ได้เด้อบาด แต่ก่อนหมาก็บ่เห่าพุ้นน่ะ บัดมื้อนั้นหมาเห่าเบิดคืนพุ้นน่ะ โอ้ย มันมานำพ่อน้องพุ้นน่ะ มีความระแวง ความหวาดระแวง เวลาเฮาเบิดครับ เวลาเฮายัง 6 นาที เอาส่ำนี้ก่อนครับ ครับ เปิดโอกาสให้ญาติโยมญาติธรรมแฟนรายการ โทรทักทายทางรายการได้ เหลือเวลาอยู่ทั้งเบิด 6 นาที เคลียร์หน้าจอทันบ่น้อคุณยาย ทักทายเข้ามาเบิ่ง โดยเฉพาะเป็นหยังเพิ่นคือให้เก็บศพ 6 มื้อขึ้นไป ถ้าตายธรรมดาทั่วไป อันนี้บ่เข้าใจในประเพณี เพราะว่าเกิดมาทีหลังบ่ทันเข้าใจ ให้ญาติโยมญาติธรรมที่รู้จักประเพณีเล่าสู่ฟังเบิ่ง เพราะว่าประเพณีทางหลังๆ มาเนี่ย เฮาก็บ่ค่อยถือกัน ถ้าเก็บไว้หลายมื้อ มันก็ โดยเฉพาะถ้าเป็นในเมือง มื้อหนึ่งนี่ทางวัดเพิ่นจะมีศพเข้ามาเรื่อยๆ บางทีเมรุสองหัวเผาก็ยังบ่ทัน บางวัดนี่ศพเรียงกันสามศพ สี่ศพ ศาลาหนึ่ง ศาลาสอง ศาลาสาม ศาลาสี่ ถ้าเก็บไว้ 6 คืนนี่ ศาลาที่ห้าที่หกล้นครับ เพราะนั้น ประเพณีที่ว่าให้เก็บไว้เลยหกมื้อไป มันบ่ฮู้ว่าเพิ่นถือกันจั่งใด คือต้องเอาไว้หกมื้อขึ้นไป แต่ว่าในประเพณีทางพระ ถ้าเป็นพระเถระ เป็นพระครู เป็นเจ้าคุณขึ้นไปนี่ ต้องเอาไว้นาน เพราะว่ารอไฟพระราชทาน รอโอกาสบำเพ็ญบุญ เพราะว่าการจัดงานศพมันเป็นการบริกรรมใหญ่ บริกรรมหลาย ถ้าเฮ็ดทันทีทันใดก็เตรียมบ่ทัน อันนี้มีเหตุผล เก็บไว้เป็นเดือน 2 เดือน บางเทื่อเป็นปีครับ อย่างพระเดชพระคุณหลวงพ่อเจ้าคุณพระราชปริตยากร เก็บไว้ปีหนึ่งพอดี แต่ว่าก็ต้องมีการบริหารจัดการศพให้บ่มีกลิ่น อันนี้เป็นส่วนหนึ่งที่มีการเก็บระยะเวลาไว้ได้นาน ก็เชิญชวนญาติโยมแฟนรายการทักทายได้ ยังพอมีเวลาให้ทักทายอยู่ แต่ถึงอย่างไรก็ตาม ในมื้อโอกาสต่อไป ถ้าสมมุติว่ามื้อนี้บ่สามารถจะโทรเข้าทันรายการได้ ก็เอามื้อต่อไป จะมาชี้แจงประเพณีที่คนรุ่นใหม่บ่ฮู้จัก บ่เข้าใจ ส่วนงานบุญประปาสถานีวันที่ 18 กุมภาพันธ์ 2568 ก็แจ้งข่าวบอกไว้ บอกต่อๆ กันไป ห้ามลืม จะมาเป็นเจ้าภาพผ้าป่า เป็นเจ้าภาพจตุปัจจัย เจ้าภาพโรงทาน หรือเจ้าภาพอันใดที่มันจะเกิดประโยชน์ในมื้อนั้น เพื่อให้ได้มีเครื่องส่งเครื่องใหม่ใช้มา 20 ปี แล้วก็ให้ได้ใช้ของใหม่ใช้ได้ไปอีก 20 ปี จะได้บุญอานิสงส์เป็นอเนกประการ แล้วก็ในส่วนหนึ่งก็คือเฮาเป็นเจ้าของสถานี เป็นเจ้าของเครื่องส่ง ก็เปิดโอกาสให้ทุกคนเป็นเจ้าของอีก อันนี้คือเจตนาที่ได้แจ้งข่าวบอกบุญไว้ เวลาเฮาเหลือบ่หลายครับ อาจารย์มีหยังฝากท้ายรายการสรุปครับ ก็พู้นละครับ ฮอดวัดผลกันอีกรอบหนึ่งก็คือวันที่ 18 กุมภา เป็นวันที่นัดพบกันที่สถานีวิทยุเนาะ มื้อประชุมคณะสงฆ์เพิ่นนัดมื้อใดเกาะ อำเภอเขมราฐ กลางเดือนบ่ กลางเดือนกุมภาพันธ์มื้อใด ทีแรกเพิ่นว่าสิไปเดือนนี้ล่ะ มันบ่พร้อม ก็เลยเลื่อนไปอีก ครับ ประมาณนั้นล่ะ ประมาณหลังกลางเดือน ครับ ฮอดพุ้นก็คือสิได้คุยกับคณะครูบาอาจารย์ หลวงพ่อเจ้าคณะตำบล หลวงพ่อเจ้าอาวาส หลวงพ่อหัวหน้าพระสงฆ์ ขอความอนุเคราะห์สงเคราะห์จากครูบาอาจารย์แหน่ จากญาติจากโยมแหน่ ซ่อยกันผู้เล็กผู้น้อย เพื่อให้ได้มาซึ่งเครื่องส่ง ให้ได้เครื่องส่งมาใหม่ เปลี่ยนอันใหม่ ดีขึ้น เป็นการให้ เรียกว่าธรรมทาน เป็นการสร้างธรรมาสน์ เป็นการให้ธรรมทานอันยิ่งใหญ่คือกันเด้ ครับ เฮาเฮ็ดแล้ว ก็บ่ต้องว่าสิเอาผู้หลายดอกครับ ผู้เล็กผู้น้อย พอซ่อยกันได้นี่ก็เป็นแล้ว เอาได้แล้ว คือบ่ต้องให้เป็นหมื่นเป็นแสนคือเพิ่นว่าดอก บ่ต้องไปเป็นพันเป็นหมื่นเป็นแสน แล้วแต่ศรัทธา ผู้ใดมีศรัทธาหลายก็ออกหลายกัน สาธุอนุโมทนา ผู้มีน้อยก็ออกน้อย ผู้มีส่ำหนึ่งออกส่ำหนึ่ง คือผู้อนุโมทนานำก็ยังได้ แต่ว่ามื้อพุ้นละ 18 ครับ จั่งนัดมารวมกัน 18 กุมภา 68 จั่งนัดรวมกันอีกรอบหนึ่งครับผม ครับผม กราบขอบคุณพระอาจารย์พระครูปริตยานุการเมตตา ให้สาระธรรมะเรื่องคาลัมในมื้อนี้ อนุโมทนาขอบคุณคุณเดโดดูแลภาพและเสียง อนุโมทนาญาติโยมทั้งหลายที่ติดตามรับฟัง โดยบุญกุศลที่เกิดขึ้นจากการให้ธรรมะเป็นทาน ขอมอบเป็นพรให้ทุกท่านทุกคนได้รับอานิสงส์เจริญในศีลทานภาวนา สำเร็จผลในสิ่งที่ตั้งใจปรารถนา ได้มรรคผลพระนิพพานด้วยกันจงทุกท่านทุกคนเทอญ ขอเจริญพร